아주 옛날 옛적에 햇빛 한 줄기가 하늘에서 떨어졌는데 이 작은 햇살 한 줄기가 마법의 황금꽃을 피우게 했다 그 꽃은 다치거나 아픈 사람을 낫게 해줬다 어 저기 저 높아 말인데 기억해두면 좋을 것이다 중요한 인물이니까 아주 옛날 옛적에 햇빛 한 줄기가 하늘에서 떨어졌는데 이 작은 햇살 한 줄기가 마법의 황금꽃을 피우게 했다 그 꽃은 다치거나 아픈 사람을 낫게 해줬다 어 저기 저 높아 말인데 기억해두면 좋을 것이다 중요한 인물이니까 아주 옛날 옛적에 햇빛 한 줄기가 하늘에서 떨어졌는데 이 작은 햇살 한 줄기가 마법의 황금꽃을 피우게 했다 그 꽃은 다치거나 아픈 사람을 낫게 해줬다 어 저기 저 높아 말인데 기억해두면 좋을 것이다 중요한 인물이니까 아주 옛날 옛적에 햇빛 한 줄기가 하늘에서 떨어졌는데 이 작은 햇살 한 줄기가 마법의 황금꽃을 피우게 했다 이 작은 햇살 한 줄기가 마법의 황금꽃을 피우게 했다 그 꽃은 다치거나 아픈 사람을 낫게 해줬다 어 저기 저 높아 말인데 기억해두면 좋을 것이다 중요한 인물이니까 아주 옛날 옛적에 햇빛 한 줄기가 하늘에서 떨어졌다 이 작은 햇살 한 줄기가 마법의 황금꽃을 피우게 했다 그 꽃은 다치거나 아픈 사람을 낫게 해줬다 어 저기 저 높아 말인데 기억해두면 좋을 것이다 중요한 인물이니까 아주 옛날 옛적에 햇빛 한 줄기가 하늘에서 떨어졌다 이 작은 햇살 한 줄기가 마법의 황금꽃을 피우게 했다 그 꽃은 다치거나 아픈 사람을 낫게 해줬다 어 저기 저 높아 말인데 기억해두면 좋을 것이다 중요한 인물이니까 아주 옛날 옛적에 햇빛 한 줄기가 하늘에서 떨어졌는데 아주 옛날 옛적에 햇빛 한 줄기가 하늘에서 떨어졌는데 이 작은 햇살 한 줄기가 마법의 황금꽃을 피우게 했다 이 작은 햇살 한 줄기가 마법의 황금꽃을 피우게 했다. 그 꽃은 다치거나 아픈 사람을 낳게 해줬다. 그 꽃은 다치거나 아픈 사람을 낳게 해줬다. 어, 저기 저 높은 말인데. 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 기억해두면 좋을 것이다. 기억해두면 좋을 것이다 기억해두면 좋을 것이다 기억해두면 좋을 것이다 중요한 인물이니까 중요한 인물이니까 중요한 인물이니까 중요한 인물이니까 중요한 인물이니까